우리가 이제 트라우마가 있을 때 양쪽 갈비 쪽에 피가 생기는데, 예를 들어서 오른쪽 같은 경우는 라이트의 모리슨 포치에 피가 차고, 왼쪽 같은 경우는 헤모서렉스가 생기는 장소가 있다. 예를 들어서 오른쪽에 모리슨 포치라고 하는 것은, 오른쪽을 보면은 오른쪽 갈비 밑에 리버하고 키드니 사이를 모리슨 포치라고 하고, 왼쪽에 헤모서렉스, 즉 페리토니움 안에 피가 찼다는 얘기는, 왼쪽을 보면 키드니, 스플린하고 다이어프램 다음에 렁이 있는데, 이 다이어프램 속 여기에 헤모서렉스가 생긴다는 얘기다. 우리가 이제 키드니하고 스플린을 보면은 상당히 중요한 부분을 볼 수가 있는데, 오른쪽은 오른쪽 검은 케라토타이처럼 로켓가 발사하는 것처럼 프로브가 나가는 방향이 150도로 가리키고, 왼쪽은 30도로 가리킨다. 이렇게 CT상이 보이는데, CT상이라는 것은 이쪽이 레프트고 이쪽이 라이트가 되는 것을 CT상이라고 한다. 그래서 라이트에 있는 모리슨 포치를 보려면은 하트 프로브를 150도로 했을 때 각도는 150도다. 근데 위치는 미들 액실러리 라인이고, 밑으로 내려가는 것은 갈비가 9번째, 10번째 립 상당히 밑으로 내려와 있다. 거기 보면은 오른쪽부터 왼쪽으로 그림이 보이는데, 우선 키드니가 장축으로 10cm, 단축으로 5cm가 보이고, 오른쪽에 리버가 보인다. 이 사이가 모리슨 포치가 되고, 여기 헤모프레토늄이 생긴 것인데, 다시 한번 말해서 라이트에서 왼쪽으로 가는 것이 가장 오른쪽에 리버가 있고, 키드니가 장축으로 누워 있고, 이것이 10cm, 5cm고, 이 사이를 모리슨 포치라고 하고, 왼쪽 같은 경우는 30도를 올라간다고 했다. 30도로 올라가는 것이 아니라 이것 플러스 포스트리액셜 라인이다. 약간 뒤쪽으로 가 있고, 갈비는 역시 9번째, 10번째 리브를 보면은 이와 같은 모습이 보인다. 여기서 기준이 되는 것이 이 키드니 모습이 레프트가 위로 올라가는데, 여기서는 레프트가 밑으로 떨어지는 그러한 장축에 키드니가 보이면은 이 장소가 맞는 것이다. 그래서 더 오른쪽에서 왼쪽으로 갈 때, CT상이니까 오른쪽 왼쪽으로 갈 때, 이 다이어프램의 선명한 이렇게 꺾인 모습이 보인다. 이 다이어프램을 기준으로 했을 때, 이 다이어프램과 오른쪽에서 왼쪽으로 누워진 키드니 사이, 여기가 스플린이다. 스플린도 역시 기역자로 되어 있는 것이다. 그래서 스플린의 장축은 10이고 단축은 5라고 했다. 이 장축과 단축을 재고, 그 다음에 스플린의 모습을 커졌나 잘 보고, 그 앞에 있는 키드니에 장축 누워있는 것이 10이고 8인가, 그리고 이 뒤에 선명하게 있는 다이어프램의 모습을 기준으로 했으니까, 이 예각 속에 까맣게 되어 있어야지, 까맣게 이게 훌리게 차면 이게 헤모서렉스라고 하는 것이다. 그래서 오른쪽의 기준은 오른쪽에서 왼쪽으로 갈 때, CT상으로 갈 때 리버 키드니가 모리슨 포치, 왼쪽의 기준은 오른쪽에서 왼쪽으로 갈 때 키드니, 스플린, 그 다음에 다이어프램, 오른쪽에서 왼쪽으로 갈 때 이걸 특히 이 다이어프램을 중심으로 잡아가지고 다이어프램과 키드니 사이를 갖다가 스플린이라는 것을 명심하면 이렇게 어렵지 않다. 두 개 다 트라우마가 생겼을 때 297이라든가 296 혹은 78, 178페이지 잘 나와 있다.